활용도 미쳐버린 공구 가방 근황. 겉보기엔 그냥 튼튼한 공구 가방처럼 보이는데 사실 이 제품엔 엄청난 비밀이 숨겨져 있음. 바로 압도적인 수납력과 내구성을 다 때려박았다는 거. 넓은 입구로 도구를 꺼내기 쉽고 안팎으로 무려 16개의 포켓이 있어서 정리정돈의 신이 될 수 있음. 이게 미친 포인트인 게 헤비 듀티 옥스포드 방수천이라 두껍고 마모에 강한 건 기본이고 튼튼한 바닥이 도구들을 완벽하게 보호해줌. 심지어 손으로 들거나 어깨에 매는 두 가지 방식으로 활용 가능하고 내부엔 도구 고정용 탄성 스트랩과 강철고리까지 있어서 장인들이 극찬한다고 함. 이 정도면 진짜 공구 가방의 끝판왕 아님?